స్వాతంత్ర సమరయోధులు వడ్డే ఓపన్న 218వ జయంతిని వడ్డెర సంఘీయులు ఘనంగా జరుపుకున్నారు. బీసీ సంక్షేమ సంఘం వడ్డెర సంక్షేమ రాష్ట్ర నాయకులు వేముల కృష్ణ నేతృత్వంలో జయంతి వేడుకలను జరిపారు. తెనాలి గంగారంపేటలోని ప్రముఖ స్వాతంత్ర సమరయోధుడు వడ్డే ఓపన్న 218వ జయంతిని శనివారం ఘనంగా నిర్వహించారు. ఈ సందర్భంగా ఆయన చిత్రపటానికి పూలమాలలు వేసి నివాళులు అర్పించారు. వడ్డెర సంఘం రాష్ట్ర నాయకులు వేముల కృష్ణ నేతృత్వంలో ఓపన్న జయంతి వేడుకలను నిర్వహించారు. ఈ సందర్భంగా వారు మాట్లాడుతూ దేశ స్వాతంత్ర్యం కోసం ఆయన అందించిన సేవలను కొనియాడారు. ఈ కార్యక్రమంలో కొల్లూరు హనుమంతరావు, వేముల వాసు, వేముల మధు, కుంచాల వాసు, ఉప్పు కనకరాజు, బత్తుల చిన్నోడు, తొరక శ్రీనివాసరావు, వేముల సాయిరాం, ఉప్పు శివయ్య, ఉప్పు నవీన్ తదితరులు పాల్గొన్నారు. మీడియా మిత్రులందరికీ నమస్కారాలు. ఈరోజు తొలి స్వాతంత్ర సమరయోధులు వడ్డేరు జాతి ముద్దుబిడ్డ వడ్డే ఓపన్న గారి 218వ జయంతి వేడుకలు తెనాలిలో జరుపుతూ ఉన్నాము. అలాగే రాష్ట్రమంతా కూడా వడ్డీర్లందరూ కూడా ఆయన పుట్టినరోజు జరుపుకుంటూ ఉన్నారు. అయితే ముఖ్యంగా రాష్ట్ర ప్రభుత్వానికి కృతజ్ఞతలు తెలుపుతూ ఉన్నాము. ముఖ్యంగా కూటమి ప్రభుత్వంలో ఈరోజు వడ్డే ఓపన్న గారు జయంతి వేడుకలను అధికారికంగా ప్రకటించడం, దాని కొరకు జీవే తీసుకురావడం జరిగింది. ముఖ్యంగా మన రాష్ట్ర ముఖ్యమంత్రి వర్యులు నారా చంద్రబాబు నాయుడు గారికి, అలాగే జనసేన పార్టీ అధినేత డిప్యూటీ సీఎం మన పవన్ కళ్యాణ్ గారికి కృతజ్ఞత తెలుపుతూ ఉన్నాము వడ్డేరు సంఘాల తరపు నుంచి. ఇటువంటి స్వాతంత్ర ఉద్యమకారులకి మన తెనాలి ట్యాంక్ బండబడే అనబడి పిలుస్తున్న విఎస్ఆర్ కాలేజీ వద్ద మహానాయకుల్ని ఎంతో విగ్రహాలు పెడతా ఉన్నారు. వాటితో పాటు మన వడ్డే ఓపన్న విగ్రహం కూడా పెట్టాలని చెప్పి మన తెనాలి శాసనసభ్యులు నాదెండ్ల మానవర్ గారిని ఈ మీడియా ముఖంగా కోరడం అయినది. తప్పకుండా ముఖ్యమంత్రి దృష్టికి తీసుకెళ్లాలని కూడా కోరుతా ఉన్నాము. నమస్కారాలు. మరి ఈరోజు వడ్డెర జాతి ముద్దుబిడ్డ మన వడ్డెర ఓబన్న గారి 218వ జయంతి కార్యక్రమాన్ని ఈరోజు ఆంధ్రప్రదేశ్ బీసీ సంక్షేమ సంఘ తెనాలి టౌన్ వర్కింగ్ ప్రెసిడెంట్ వేముల కృష్ణ గారి ఆఫీసులో జరుపుకోవడం నిజంగా చాలా సంతోషంగా ఉంది. మరి అలానే ఈ ప్రభుత్వం, కూటమి ప్రభుత్వం కూడా ఈరోజు వడ్డెర ఓబన్న గారి యొక్క జయంతి ఉత్సవాలను రాష్ట్రమంతటా కూడా జరపాలని జీవో తీసుకురావడం చాలా గర్వంగా ఉందనేది కూడా ఈ సందర్భంగా తెలియజేస్తా ఉన్నా. మరి